에어컨 가지고 싶냐고? 9월인데 뭔 에어컨이냐. 이제 히터가 필요할 때가 오고 있다. 원래 가을 겨울에 사는 거라고? 내가 진짜 에어컨을 달겠다라는 생각을 200번 했었거든? 근데 안 단 이유가 자꾸 우리 집 막 이사를 간다 안 간다 간다 안 간다. 저 고등학교 때부터 이 집에서 이사를 간다고 얘기를 했다가 없어졌다 그래가지고 이사가? 그러면은 에어컨 안 달지? 그냥 버티지? 크크 이러고 있었는데 갑자기 이사 안 간대. 이번 여름에 내가 에어컨 꼭 단다. 근데 이사 가겠대. 그냥 계속 그거 반복이었어요. 그렇게 해서 5년 살았어 여기서. 요즘 아버지들은 다 해주시는데 우리 아빠는 좀 옛날 사람.